మీరు రోజు వాడే టూత్ పేస్ట్ లో ఉప్పుందా, లవంగం ఉందా అని అడిగే వాళ్ళని చూసుంటారు. కానీ మీ టూత్ పేస్ట్ లో వెండుందా అని ఎప్పుడైనా చెక్ చేశారా? ఈ మధ్య కాలంలో ఖరీదైన టూత్ పేస్ట్లలో బంగారాన్ని మించి సిల్వర్ ను వాడుతున్నారు. అసలు పేస్ట్ లో వెండిని ఎందుకు కలుపుతున్నారు? ఇది పళ్లకు మంచిదేనా లేక సైడ్ ఎఫెక్ట్స్ ఉంటాయా? లక్షల మంది ఆసక్తిగా చూస్తున్న ఈ విషయం వెనుకున్న అసలు సీక్రెట్ ఇప్పుడు తెలుసుకుందాం. పూర్వకాలంలో మన పెద్దలు వెండి గ్లాసులో నీళ్లు తాగేవారు, వెండి కంచాలో భోజనం చేసేవారు. ఎందుకో తెలుసా? వెండికి సహజంగానే క్రిములను చంపే శక్తి ఉంటుంది. సరిగ్గా ఇదే టెక్నిక్ ఇప్పుడు మోడర్న్ టూత్ పేస్ట్లలో వాడుతున్నారు. నానో సిల్వర్ ఉన్న పేస్ట్లు వాడితే ఆ వెండి రేణువులు బ్యాక్టీరియా గోడలను పగలగొట్టి వాటిని పూర్తిగా నాశనం చేస్తాయట. అందుకే చిగుళ్ళ వాపులు తగ్గడానికి, నోటి దుర్వాసన పోవడానికి, పిప్పిపళ్ళు రాకుండా ఉండడానికి ఈ సిల్వర్ పేస్ట్లు అద్భుతంగా పనిచేస్తాయని నిపుణులు చెప్తున్నారు. సో పళ్ళు తలతలలాడాలంటే వెండి పేస్ట్ ఒక మంచి ఆప్షనే. కానీ ధర మాత్రం కాస్త గట్టిగానే ఉంటుంది. ఇలాంటి ఇంట్రెస్టింగ్ హెల్త్ అప్డేట్స్ కోసం మన కొలుగురి టీవీని ఫాలో అవ్వండి.